특이한 재채기를 하는 걸그룹 멤버 탑4. 첫 번째, 소녀시대 수영. 아이돌한테서는 물론이고 살면서 이런 재채기 소리는 처음 들었다. 재채기. 두 번째, 아이브 리즈. 이서 방송 도중에 나온 재채기 소리인데 그냥 귀엽다. 노란색 배경에서 찍었는데 세 번째, 엠믹스 설윤. 공주님 같은 외모에서 나오는 우렁찬 재채기. 이래서 설윤을 좋아한다. 매력이 많아요. 어이 깜짝이야. 네 번째, EXID 하니. 바로 5단 콤보를 꼽아버린다. 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나 좀 만나자. 어? 나랑 누가 왜 저래?